ఓం నమో వెంకటేశాయ. వెంకటేశ్వర శతకములోని పద్యములన్నింటినీ శ్రద్ధాభక్తులతో చదివి అందులోని భావాన్నంతటినీ వారి అభిప్రాయంగా వ్రాసినట్టి మాన్యులు గురువర్యులు శ్రీ రాణి సదాశివమూర్తి గారికి నమస్కారములతో శ్రీయుతమైన ఈ కృతి విశేషమునన్ గల పద్యరాశి శ్రీయుతమైన ఈ కృతి విశేషమునన్ గల పద్యరాశి శ్రద్ధాయుత భక్తియుక్తుల పదముల భావమెరుంగగా అభిప్రాయము వ్రాసినట్టి గురు రాణి సదాశివమూర్తి గారికి నీ అసమాన సత్కృపను నిత్యము కోరెద వెంకటేశ్వరా. ఓం నమో వెంకటేశాయ. శ్రీ వెంకటేశ్వర శతకమునకు సమయోచిత రీతిలో చక్కని వ్యాఖ్యను అందించినటువంటి శ్రీ కరణము శేషగిరిరావు గారికి ధన్యవాద శతమందారములు. నిన్ను దలంచి వ్రాసిన వినిర్మల పద్యశతములోని భావోన్నతులన్ గ్రహించి నిన్ను దలంచి వ్రాసిన వినిర్మల పద్యశతములోని భావోన్నతులన్ గ్రహించి సమయోచిత రీతి మధించి దాని విద్వన్నుత కావ్యమౌనటుల వ్యాఖ్యను వ్రాసెను భక్తియుక్తుడై. క్రన్నన మిత్రు శేషగిరి రావును గావుము వెంకటేశ్వరా. ఆ